직장인으로서 로스쿨 입시를 준비했던 시간부터 변호사 시험까지의 일대기를 그려낸 에세이 비바 로스쿨. 문과생들이 수능, 리트, 피셋 시험에서 어려워하는 과학 지문들을 대비하기 위한 과학 교양서, 엘리트 문과를 위한 과학 상식, 이공계 엔지니어들이 회사 생활을 하면서 부딪힐 수밖에 없는 법적, 계약적 문제들을 다룬 잘나가는 이공계 직장인들을 위한 법률 계약 상식, 사내 변호사나 법대를 졸업해서 기업 법무팀 입사를 준비하시는 분들을 위한 법무 취업 길라잡이, 그리고 제가 사랑하는 록 음악과 클래식 음악에 대한 이야기를 제 인생 이야기와 개똥 철학들과 버무려낸 음악 에세이 웃게 하소서가 있습니다. 굉장히 다양하죠?